ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މިފަހަރުގެ ތީމް މިއިން ގޮތުން މިޖެހެނީ މިފަހަރު ކިޔާ ލަވަ ކޮންމެސް މީހަކަށް ހާއްސަކޮށްލަން. ދެން އެގޮތުން މިފަހަރު ކިޔާ ލަވަ މި ހާއްސަކޮށްލަނީ މި ދާއިރާގަ ދެން އިޝާން ކުރިޔަށް އަންނަން، ކުރިޔަށް ދާން ދެން އެހީވެދިން، ކުޑަކޮށް އެހީވެދިން މީހެއް ވިޔަސް އެމީހަކަސް ވަރަށް ބޮޑަށް ހާއްސަކޮށްލަން. ވާހަކައަކީ ސަޕޯޓް ދޭ އެންމެނަށް ވަރަށް ބޮޑަށް ހާއްސަކޮށްލަން. ދެން ހުރިހާ އަންހެން ކުދިންނަސް ވަރަށް ހާއްސަކޮށްލަން މި ލަވަ. ދެން ހާއްސަކޮށް އެއްކުއްޖަކަށް، ދެން އެކުއްޖަކަށް އެނގެން ވާނެ އެއީ ކާކުކަން. ވަރަށް ލޯބި. އޭ ކިޔާލަދީބަލަ ބޭނުން ކަލާ، ބޭނުން ކަލާ ތި ވާގޮތް މިތާ. ކިޔާލަދީބަލަ ބޭނުން ކަލާ، ބޭނުން ކަލާ ވާގޮތް މިތާ. މާ ގާތުގަ ވީމަ ބާއޭ އެ ލަދުން ފޮރުވިހޭ ލޯ ތި މޫނާ ތި އަތުން. އޭ ހިތާ ހިތް އެދޭ މަންޒިލޭ ތީ މަގޭ. އޭ ހިތާ ހިތް އެދޭ މަންޒިލޭ ތީ މަގޭ. އިހުސާސުވޭ މެޔާ ފިނިކަން ތިދޭ، ފިނިކަން ތިދޭ ހާނޭވައިން ހިނގާ. ކިޔާލަދީބަލަ ބޭނުން ކަލާ، ބޭނުން ކަލާ ވާގޮތް މިތާ. ރޭތައް މިތާ ގާތުވުމަށޭ ހިތް އޮތީ. ހިތުގަވީ ގޮތުގެ ރުހުމޭ ބޭނުމީ. އެ ހަނދާ އިންތިހާ ރާހަތޭ މި އެދޭ. އެ ހަނދާ އިންތިހާ ރާހަތޭ މި އެދޭ. ނޭނގެ ތި ލޮލުގަ ތިވާ ސިއްރެއް ނުބުނެދޭނުހޭ. އެދެނީ ތި ހިޔަނި މިތާ އެކުގަ ނިދާލާ ހިތޭ. އެކުގަ ނިދާލާ ހިތޭ. Thank you. އިޝާންއަކީ އިޝާންގެ އޯން ސްޓައިލެއް ގެންގުޅޭ މީހެއް އިނގޭ. ދެން އޭރުވެސް ކުރިން ބުނެދިން އިޝާން ވަރަށް ވޭރިއޭޝަންސް އެމްފަސައިޒް ކުރޭ ދޯ. ވަރަށް ބޮޑަށް ހައިލައިޓް ކުރޭ އެވްރީ ޕާޓް. ދެން މިހާރު ބުނެލަން ބޭނުންވޭ އިޝާން އެހާ ބޮޑަށް ވޭރިއޭޝަންސް އެމްފަސައިޒް ކޮށްފިއްޔާ ކުރާތީވެ ކުޑަކޮށް ޕިޗީ ވޭ. އެކަމު އެހެން ހެދުމަކުން މައްސަލައެއް ނޫން. ޕިޗް އައުޓް ނުވާ ގޮތަށް މަދުކޮށްލަނިކޮށް އޯކޭ ވާނެ. ލެސް އިޒް މޯ އޭ ބުނެން ދޯ. މަދުކޮށްލަނިކޮށް އޯކޭ ވާނެ. އައި ތިންކް އޭރަށް އަޑުއަހާލަން ވެސް ހަމަ އިތުރަށް ފަސޭހަ ވާނެ ކަންނޭނގެ އަނެއްހެން. ކުރިން ވެސް ހަމަ ރީތި ކިޔާލަން އިނގޭ އިޝާން އަބަދުވެސް. އެހެންމަ އިޓް ވޯސް ގުޑް. ވަރަށް ރީތި މިއަދުގެ ލަވަ ވެސް. Thank you. އިޝާން. ޔެސް. އިޝާނަށް އެނގޭތަ، އިޝާންގެ ސްޓޭޖް މަތީގަ ޕަރފޯމް ކުރާއިރު، ބަލަން ތިބޭ މީހުން ހެއްވާލެވޭނެ، ރޮއްވާލެވޭނެ، ނޫނީ ކުއެސްޗަން މާކަކަށް ބޭންދޭނެ. އެ ޓެލެންޓް ހުންނާނެ އިޝާން ގައިގަ. އިޝާން ޖެހޭނެ ހަމައެކަނި އެކްސްޕްރެޝަން އިން ހީލީމަ އަހަރުން ވެސް ހީލަމޭ އެބަ. ވަރަށް ބޮޑު އެއްޗެއް އަހަންނަށް ފާހަގަވެގެން މި ދަނީ ޕްލެޓްފޯމް ތެރޭގަ ބުނިން ދޯ ކުރިން ވެސް އެކްސްޕްރެޝަން، އޯވަރޯލް ޕަރފޯމަންސެއް ބޭނުން، އަޑު ބޭނުން، ލުކް ބޭނުން ދޯ. އެ ހުރިހާ އެއްޗެއް ހަމަވެފަ ތިހިރީ ގާތްގަނޑަކަށް. Thank you. ރަނގަޅު ކުރަމުން ދޭ. Overall, it was beautiful. Thank you. އިޝާން ސަޅި މީހެކޭ ބުނަނީ ހަމަ ބުނަން ވެގެންނޭ. ސަޅި މީހެކޭ ތީ. އަބަދުވެސް އިޝާންގެ ހުށަހެޅުން ވަރަށް ރީތި އިނގޭ. ލަވަ ކިޔާއިރު، މިސާލަކަށް މާ ގާތުގަ ވީމަ ބާއޭ އިނގޭ އެ ލައިން ކިޔާބަ. މާ ގާތުގަ ވީމަ ބާއޭ. މާ ގާތުގަ ވީމަ ބާއޭ. އެހެން ސައުންޑް އަންނަނީ. އެހެން އައިސްގެން ވާނެ. ކްލިއަރ ވާންޖެހޭ. މާ ގާތުގަ ވީމަ ބާއޭ. ރަނގަޅު ކުރަންވީ.